हाई ब्यूटीज बैक टू मई चैनल ऐम गायत्री चला चला बहुत वीडियो मिंत्रा मन की बिग फैशन फेस्टिवल सेल ना 50-90% ऑफ अंट मैं डिस्काउंट्स फैशन ब्यूटी प्रोडक्ट्स मीद अंड दी तो मन के फर्स्ट ऑर्डर मीद फ्री शिपिंग अलगे 500 ऑफ अभी ऑफर्स मन नन्ट सो वीटे नचते तक सेल्लो कीट लिंक्स डिस्क्रिप्शन उ सो विदाउट फर्दर डिले लेट्स स्टार्ट मीशो लहंगा हॉल तेवड़ जस्ट वेसमे अला ब्यूटिफुल लहंगा अं क्रॉप टॉप्स शेयर दा तो अनारकली चूपन मैक्सी गाउन अंटर विथ दुपट्टा लेदा अनारकली विथ दुपट्टा अंटर एलागैना विथ ज्युवेलरी शेयर सो विदाउट फर्दर डिले लेट्स स्टार्ट मिंत्रा हॉल ना चैनल चूसा तक सब्सक्राइब पक्कन बेल आइकॉन हिट चेंडी अलागे ఈ వీడియో చూస్తున్నట్లయితే లైక్ చేయడం ఫ్రెండ్స్ తో షేర్ చేయడం అస్సలు మర్చిపోవద్దు లెట్స్ గెట్ స్టార్టెడ్ ఫస్ట్ ఫస్ట్ వచ్చేసి నేను బ్యూటిఫుల్ ఇయర్ రింగ్స్ లవ్ షేప్ పెట్టుకున్నాను ఇది ఏడి జ్యువెలరీ అన్నమాట మనకి రూబెన్స్ అనే బ్రాండ్ నుంచి వచ్చింది అండ్ నేనైతే ఇప్పుడు తీసేసాను వీటి వారంటీ కార్డ్స్ కూడా ఇచ్చారు మనకి మంచి లవ్ షేప్ మెటీరియల్ అన్నమాట కంప్లీట్ సిల్వర్ నేను ఈ రోజు వేసుకునేవన్నీ ఆల్మోస్ట్ సిల్వర్ రిలేటెడ్ ఈ డ్రెస్ కూడా చూడొచ్చు మీరు మొత్తం వైట్ వైట్ విత్ గోల్డ్ ప్రింట్ ఉందన్నమాట సో ఇది కూడా నేను లాస్ట్ వీడియోలో చూపించాను నేను మింత్రాలో మీకు సైడ్ కి పిక్ అండ్ వీడియో ఇస్తాను చూడండి బ్యూటిఫుల్ షార్ట్ స్లీవ్స్ అన్నమాట అలాగే మంచి దుపట్టా వచ్చింది అండ్ దీనికి ప్రింట్ కూడా ఇచ్చారన్నమాట గోల్డ్ గోల్డ్ ప్రింట్ सो गोल प्रिंट मंची लाइट वेट दुपट्टा शिफॉन उंदी चूडोच्चु स्मूथ इलांट चुन्नीस उंटे चाला इष्टम ड्रेस अंता मन की मंची प्रिंट मोत्तम गोल कलर फॉयल प्रिंट चाला बागुंदी 435 रूपीस आई थिंक निन्न रॉन्ग चेप्पानु 470-480 अन्नानु अंत कूडा लेदु 435 रूपीस के वस्तुंदी नेनैते ड्रेस उंचेसुकुन्नानु वेसुकुन्नानु वीडियोलो अंड दट इट चाल बच्चे चाल साफ्ट हाई ऐसी लपल लाइनिंग बट क्लॉथ चाल थिक मेटीरियल चूड़ी सो एंटे पैनल स्टाइल चला चला बहुत हाईली रिकमेंड दिस अनारकली गाउन विथ दुपट्टा अन्ट नेक्स्ट इंकोक ब्यूटिफुल स्कर्ट चूपना इपू सिल्वर चाल ट्रेंडिंग इकडे ग्रीन ग्रे अन्ट इधर सिल्वर लागने बट लाइट ग्रे अंटर दी कलर अच्छे ग्रे अंटर सो दीन मंची वेस्टर्न स्टाइल लुक शर्ट इच्छा अंड मन की इलागा लहंगा इच्छा लहंगा मन विड़गा वाड़कोच्छु आई थिंक अराउंड 1000 रूपीस जस्ट अम्मायलु वेस्टर्न वेर कावाली मल्ली मामूलुगा लहंगा वेसुकोवालनुकुने वाळ्ळकि इदि बागुंटुंदि अलागे आफीस कूडा एथनिक वेर फंक्षन्स कि अट्लांटि वेसुकोवडानिकि चाला बागुंटुंदि आफीशियल लुक वस्तुंदन्नमाट लहंगालो आफीशियल लुक सो इत मोत्तम मन की मेटीरियल साटिन मेटीरियल मोत्तम दीन मीद मन की नेट फैब्रिक मोत्तम मन की इलांटि गोल्ड फॉयल वर्क इदंता नेट मीद प्रिंट वर्क उन्नमाट गोल्ड सीक्वेंस वर्क मोत्तम अंड नेट तीसेसिनट्लयिते मन लोपल चूसिनट्लयिते मन की साटिन लहंगा अन्नमाट मोत्तम साटिन लहंगा मल्ली मन किंद इलागा ओक फ्रिल स्टाइल इच्चार सो दट मन की कोंचेम फ्लेयर అనేది కనిపిస్తుంది కాబట్టి సో ఓవరాల్ గా ఇది లెహంగా లోపల స్టిచ్చింగ్ కూడా సూపర్ సూపర్ గా ఉంది అండ్ మనకి మొత్తం కూడా గేరా చాలా ఉంది చూడొచ్చు ఎంత గేరా ఇచ్చా సో జస్ట్ లెహంగాని ఇలాంటి లెహంగా మనం కుట్టించుకున్నా కూడా మినిమం క్లాత్ తీసుకొని 800 మినిమం ఉంటుంది 800 టు 900 విడిగా నేను చూసాను చాలా చోట్ల సో దీనికి ఒక్కదానికే పెట్టొచ్చు అంత వర్త్ మనీ అండ్ దీనికి వచ్చేసి మనకి టోరీ కూడా ఇలా ఇచ్చా సైడ్ కట్టుకోవడానికి అండ్ విత్ జిప్ వస్తుందన్నమాట ఇది చక్కగా అటాచ్మెంట్ ఇది దీని మీదకనే కాదు దేని మీదకనే మనం ఈజీగా స్టైల్ చేసుకోవచ్చు జిప్ కూడా చాలా బాగుంది ఇది వచ్చేసి మనకి సెసఫ్రేస్ అనే బ్రాండ్ నుంచి వచ్చింది ఈ బ్రాండ్ లో చాలా బాగుంటాయి మెటీరియల్స్ నేను చాలా తీసుకున్నాను కూడా ఇంతకు ముందు బర్త్ డే కి తీసుకున్న yellow కలర్ దీంట్లో తీసుకున్నదే అండ్ ఇది వచ్చేసి మనకి స్కర్ట్ అండ్ ఇది షర్ట్ స్టైల్ వచ్చిందన్నమాట క్రాప్ టాప్ స్టైల్ ఇది వచ్చేసి మనకి ఇట్లాగా కంప్లీట్ గా సిల్వర్ లో వస్తుంది हैंड शॉर्ट हैंड्स वस्ता मोत्तम साटिन मेटीरियल बटन डाउन अभी मन की इक्कड़ वरकु एला अंटे मुंदु वरकु मन की इट्लागा पोडुगुगा शर्ट उन्नट्टु कावालंटे दीनि टक चेसुकोवच्चु बैक वच्चेसि मन की इट्ला एलास्टिक वस्तुंदन्नमाट क्रॉप टॉप स्टाइल मनं एलाना वेसुकोवच्चु फ्रंट इला एक्कुव पेट्टुकोवच्चु लेदा दानि कूडा टक चेसुकोवच्चु चाला चाला यूनिक स्टाइल अन्नमाट इदि इदि कूडा सेम अदि रेंडु पेर काबट्टि इदि कूडा सेसफ्रेस ब्रांड नुंचि चाला चाला बहुत मेटीरियल वाइज गानी मनी
ఇప్పుడు మనకి ఉన్న డిస్కౌంట్ వైస్ కానీ మొత్తం టోటల్ కలిపి 1100 ఆర్ సంథింగ్ నేను డీల్స్ ఈ రోజు ఎంత ప్రైస్ ఉందో మీకు క్లిక్ చేస్తే మీకు తెలుస్తుంది ఎందుకంటే అరౌండ్ 1000 రూపీసే ఉంది. సో ఇది వచ్చేసి సెకండ్ వన్ జ్యువెలరీ చూపించాను నేను వేసుకున్న డ్రెస్ చెప్పాను అండ్ ఇదనమాట. నెక్స్ట్ వచ్చేసి బ్యూటిఫుల్ ఆర్గాంజ మెటీరియల్లో ఉన్న స్కర్ట్ అండ్ లెహంగా స్కర్ట్ సమ్ క్రాప్ టాప్ అనుకోండి ఎందుకంటే దీనికి దుపట్టా ఉంటేనే నేను లెహంగా సెట్ అని చెప్పచ్చు వీటికి దుపట్టాస్ లేవన్నమాట. యూ కెన్ పెయిర్ విత్ ఎనీథింగ్ అసలు ఈ రోజుల్లో చున్నీ అయితే వేసుకోవట్లేదు బట్ ఎనీవేస్ మీకు కావాలంటే ఏదో ఒక చున్నీతో మ్యాచ్ చేసుకోవచ్చు జస్ట్ లైట్ది. ఇది వచ్చేసి మనకి పైన ఉన్న క్రాప్ టాప్ అనమాట ఆర్గంజ మొత్తం ఫ్యాబ్రిక్ వచ్చేసి 1, 2, 3 ఫ్రిల్స్లో వచ్చింది అండ్ మనకి ఇది ఫ్రిల్స్ రావటం వలన హ్యాండ్స్ ఇదే అనమాట ఇంకా. సో లోపలైతే హ్యాండ్స్ ఇలా ఉంటాయి మీరు కావాలంటే చిన్న హ్యాండ్ యాడ్ చేయించుకోవచ్చు లేదా చిన్నపిల్లలు అయితే ఇట్లా వేసుకుంటున్నారు ఇప్పుడు. సో ఓవరాల్గా అయితే ఇలా ఉంది మనకి బ్యాక్ వచ్చేసి జిప్ వచ్చింది అనమాట క్రాప్ టాప్ స్టైల్. లోపల మెటీరియల్ వచ్చి కంప్లీట్ గా సాటిన్ ఇచ్చారండి సో చాలా స్మూత్ గా ఉంటుంది. కొంతమంది అమ్మాయిలు లహెంగాస్ వేసుకోమంటే రఫ్ గా ఉంటాయి మేము వేసుకోమంటే ఎందుకంటే బికాస్ ఆఫ్ క్వాలిటీ క్వాలిటీ మంచిది కొంటే మనం కొంచెం కాస్ట్ పెట్టి వాళ్ళు ఒక్కసారి కొన్నా మనం వేసుకుంటారు అది 10 సార్లు. సో దట్స్ ఇట్ ఇది కొంచెం మీరు ఆలోచనలో పెట్టుకోండి ఎందుకంటే క్వాలిటీ బాగాలేకపోతే పిల్లలు ఒక్కసారి వేసుకున్న అసలు ఆ లెహంగానే వద్దు అంటారు. సో ట్రై టు యూస్ గుడ్ క్వాలిటీ మెటీరియల్ మనం కుట్టిస్తే పర్వాలేదు. బయట కొనేటట్టయితే రఫ్ మెటీరియల్స్ నేను చూసాను చాలా మంది తక్కువ కాస్ట్లో వస్తుందని భారీగా కుట్టిస్తారు లోపలంతా గుచ్చుకుంటూ ఉంటుంది పిల్లలు ఒక్కసారి వేసుకుని అవతల పడేస్తారు ఇంకా వేసుకోరు. సో ట్రై టు మేక్ విత్ స్మూత్ మెటీరియల్స్ ఇలా ఉంటే చాలా బాగుంటుంది పిల్లలు కూడా ఇంట్రెస్ట్ చూపిస్తారు. ఇది వచ్చి క్రాప్ టాప్ అనమాట మొత్తం ఆర్గాంజా. సో ఆర్గాంజా స్టైల్లో కావాలి ఎందుకంటే వాళ్ళు కాలేజెస్కి కానీ స్కూల్స్కి కానీ మళ్ళీ వేసుకెళ్ళగలుగుతారు. ఇదైతే మరీ ఎథనిక్ ఓవర్గా ఉంటే వేసుకోలేరు కదా కొన్ని కాబట్టి ఇలాంటి మెటీరియల్స్ కూడా అప్పుడప్పుడు తీసుకోవచ్చు మనం. కంప్లీట్గా ఆర్గాంజా చూడొచ్చు మొత్తం ఫ్లోరల్ ప్రింట్ అనమాట అండ్ మనకి ఇట్లాగా టాజల్స్ ఇచ్చారు చూడొచ్చు మనం అండ్ ఇది వచ్చి లెంత్ విడ్త్ వచ్చేసి మీరు చూడొచ్చు మొత్తం కూడా ఇదే ప్రింట్ రన్ అయింది అండ్ ఇలా విడ్త్ ఉంది అండ్ లోపల పైన వచ్చి మనకి ఆర్గాంజా మెటీరియల్ కదా ఆర్గాంజా మెటీరియల్ కూడా రఫ్గా ఉండే ఉంటాయి ఇది స్మూత్గా ఉందన్నమాట అండ్ లోపల మళ్ళీ మనకి సాటిన్ మెటీరియల్ అనేది రన్ అయింది. సో దానికి ఇచ్చినట్టు దీనికి ఏం ఫ్రిల్ ఇవ్వలేదు జస్ట్ సింపుల్ లెహంగా అనమాట. స్కర్ట్ అని చెప్పండి స్కర్ట్ అయితే బాగుంటుంది ఆ మాట అంటే కూడా ఎందుకంటే ఎవరి ఏజ్ వాళ్ళకైనా సూపర్ సూపర్గా చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ దాకా పర్ఫెక్ట్గా సరిపోతుంది. మీకు ఇలాంటి మోడల్ లేకపోతే ట్రై చేయొచ్చు. ఇది వచ్చి రెడీ టు వేర్ లెహంగా అండ్ నెక్స్ట్ థర్డ్ వన్ వచ్చేసి ఇది కూడా అంతే మనకి ఇది కంప్లీట్ ఎథనిక్ వేర్ లుక్ లో ఉంటుంది. ఎథనిక్ వేర్ కావాలి అనుకునే వాళ్ళు ఉంటారు కదా కంపల్సరీ అలాంటి వాళ్ళకి ఇది బాగుంటుంది. ఫస్ట్ ఫస్ట్ వచ్చేసి స్కర్ట్ చూద్దాం మనం. ఇది కూడా సెసఫ్రీస్ అనే బ్రాండ్ నుంచే వచ్చింది షియాబై సెసఫ్రీస్ అని. ఈ బ్రాండ్లో చీప్ అండ్ బెస్ట్లో దొరికితే క్వాలిటీ కూడా చాలా బాగుంటుంది అందుకనే నేను ఇవే తెప్పించాను చూపించడానికి. నేను వేసుకున్న డ్రెస్ అయితే విశుద్ధ అనే బ్రాండ్ నుంచి వచ్చింది చాలా బాగుంది ఇది కూడా స్మూత్గా. అండ్ ఇది వచ్చేసి మనకి లెహంగా ఇలా ఉందనమాట పైన కట్టుకోవటానికి థ్రెడ్స్ ఇలా ఇచ్చారు చాలా బాగున్నాయి టాజల్స్ అనేవి. అండ్ లెహంగా వచ్చి మొత్తం లుక్ ఇలా వస్తుంది అనమాట మొత్తం గోల్డ్ ప్రింట్ వచ్చింది ప్యానల్లో మధ్యలో స్పేస్ ఇచ్చారు. లుక్ అయితే చాలా చాలా గ్రాండ్గా ఉంది అండ్ విడ్త్ చూడొచ్చు మీరు సో ఓవరాల్గా ఫ్రంట్ అండ్ బ్యాక్ మొత్తం కూడా అదే లుక్ అనేది కంటిన్యూ అయింది. మెటీరియల్ పైన వచ్చేసి చాలా థిక్గా ఉందనమాట ఇంకా లోపల లైనింగ్ అయితే మనకి ఇచ్చారు నేను ఇవ్వలేదు అనుకున్నాను ఇదే చాలా థిక్గా ఉంది లోపల లైట్ గోల్డ్ కలర్ స్టైల్లో ఇచ్చి కింద మనకి క్యాన్ ఇచ్చారు ఎందుకంటే కొంచెం స్టిఫ్గా ఉంటుంది అది అని. బాగుంది లెహంగా నేనైతే బాగా సాటిస్ఫై అయ్యాను. రెడ్ కలర్ కావాలి దసరాలకి ఇష్టపడే వాళ్ళు ఉంటారు కదా వాళ్ళకి చాలా బాగుంటుంది. జస్ట్ దీనికి ఒక గోల్డ్ చున్నీ ఇంట్లో ఎక్కడ ఉంటుంది కదా గోల్డ్ చున్నీ అనేది అది యాడ్ చేసుకుంటే సరిపోతుంది. దీని టాప్ వచ్చేసి మనకి క్రాప్ టాప్ అనమాట గోల్డ్ కలర్ చున్నీ ఉంటే సూపర్గా స్టైల్ చేయొచ్చు దీన్ని. సో ఇలా వచ్చింది స్క్వేర్ నెక్ విత్ ఎలాస్టిక్ లేటెస్ట్ మోడల్ అనమాట. సో హ్యాండ్స్ వచ్చేసి పఫ్ హ్యాండ్స్ ఇలా వచ్చాయి ఇక్కడ మళ్ళీ మనకి ఎలాస్టిక్తో ఇట్లా ఇచ్చారు అండ్ మళ్ళీ కింద మనకి హ్యాండ్స్ వచ్చి మళ్ళీ ఎలాస్టిక్ ఇచ్చారు. సూపర్గా ఉంది నాకైతే బాగా నచ్చింది క్వాలిటీ వైజ్ మెటీరియల్ చాలా బాగుంది.
స్మూత్ సిల్కీ ప్యాటర్న్ అన్నమాట. అండ్ ఈ ఫ్రంట్ వచ్చేసి ఇలా వచ్చిందనమాట మనకి, మొత్తం ఇది ఎలాస్టిక్ స్టైల్లో వచ్చింది, ఎలాస్టిక్తో పెట్టారు. మీకు కావాలి అంటే ఉంచుకోవచ్చు, లేదా అది తీసేయచ్చు. బట్ ఈ ప్యాటర్న్ వచ్చింది చాలా బాగుంటుంది అనమాట అలా ఉంచితే. అండ్ లోపల లైనింగ్ వచ్చి మనకి గోల్డ్ ఏదైతే ఇచ్చారో చాలా స్మూత్గా ఉంది, ప్యూర్ కాటన్ మెటీరియల్తో ఇచ్చారు. సో క్వాలిటీ వైజ్ చాలా బాగా మెయింటైన్ చేస్తున్నారు. ఫ్రంట్ అయితే మనకి ఇట్లాగా వచ్చింది, బ్యాక్ స్క్వేర్ నెక్ వచ్చింది. ఇది వచ్చేసి మనకి స్వెట్ హాట్ నెక్ అనే చెప్పాలి, ఇలా వస్తే స్వెట్ హాట్ నెక్లో వచ్చింది. సో మీకు ఏమైనా కొంచెం నెక్ డీప్ అనిపిస్తే మీరు పైన నుంచి ఇట్లాగా మనం స్టిచ్ చేసుకోవచ్చు, 1 or 2 ఇలా స్టిచ్చెస్ వేస్తే ఇది పఫ్ లాగా వస్తుంది. మీకు హైట్ కూడా, నెక్ హైట్ తగ్గుతుంది అనమాట, చాలా బాగుంటుంది. సో చూసారు కదా ఓవరాల్గా ఇది ఫుల్ హ్యాండ్స్ ఐ థింక్ నేను వేసుకుంటే మీకు ఐడియా వస్తుంది. క్వాలిటీ వైజ్ చాలా చాలా బాగుంది. సో ఈ సిల్వర్ కలర్ అంటే గ్రే అన్నారు అందులో అయితే, బట్ సిల్వర్ అనమాట బేసిక్గా. ఇది చాలా చాలా బాగా నచ్చింది, ఈ సెట్తో బాగా పేరప్ అయింది. చాలా బ్యూటిఫుల్గా ఉంది, సాఫ్ట్గా ఉంది. మీకు కనుక ఇండో వెస్ట్రన్ స్టైల్ కావాలంటే ఇది ట్రై చేయండి. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్, బ్యూటిఫుల్ డ్రెస్ ఉందండి, లిబాస్ అనే బ్రాండ్ నుంచి వచ్చింది. నేను తీసుకున్నప్పుడు పింక్ కలర్ ఉందనమాట ఇందులో. నేను రీసెంట్గా మీకు చాలా వాటిల్లో చూపించాను ఈ చున్నీ వేసుకుని, చాలా బాగుంది అని అడిగారు అందరూ కూడా. అసలు ఇది ఓనీ వేసుకున్నంత చున్నీ వచ్చింది అనమాట దీనికి. మొత్తం కూడా స్టోన్ వర్క్ వచ్చింది. అంటే ఎంత పెద్దదంటే ఓనీ వేసుకోవచ్చు మనం, 2.5 meters ఓనీ ఉంటుంది కదా, అలా వచ్చిందనమాట. చాలా చాలా స్టైలిష్గా ఉంది లుక్, దేని మీదకైనా మ్యాచ్అప్ చేసుకోవచ్చు దీన్ని. దీంట్లో మెరూన్, పింక్, ఇది పింక్ అనమాట, మీకు తెలిసింది పింకిష్, కంప్లీట్ రాణి పింక్ కాదు పింకిష్ రెడ్ అనమాట, ఆ షేడ్లో తీసుకున్నాను నేను. సో ఇది వచ్చి చున్నీ వచ్చింది దీనికి. లిబాస్లో క్వాలిటీ చాలా చాలా బాగుంది, ఎంబ్రాయిడరీ సీక్వెన్స్ కుర్తా సెట్ విత్ ట్రౌజర్ అండ్ దుపట్టా అనేది. ఇది ట్రౌజర్, మనకి ప్యాంట్ వచ్చేసింది అనమాట. అండ్ లైట్గా లూజ్గా ఉంది, మరీ పలాజో కాదు. అలానే మనకి కుర్తా పైజామా సెట్స్కి వస్తాయి కదా టైట్గా చూడీ ప్యాంట్స్, అలాంటిది కాదు, మీడియం అనమాట. చాలా బాగుంది క్వాలిటీ వైజ్. అండ్ కింద అయితే మనకి ఎలాంటి జరీ అనేది ఇవ్వలేదు, చున్నీలో ఇచ్చినట్టు. అండ్ ఇక్కడ వచ్చేసి బ్యూటిఫుల్ వర్క్, నాకు ఈ జరీ వర్క్ అన్న ఇలాంటి ఫిట్టింగ్స్ అన్న చాలా ఇష్టం. సో ఇది వచ్చేసి ఇలా వచ్చిందో చూడొచ్చు మీరు. సో ఇలా వచ్చింది పైన టాప్ మొత్తం కూడా మనకి ఇట్లాగా, ఇక్కడ వరకు కూడా మీడియం యాక్ పోర్షన్ వరకు. తర్వాత మనకి జరీ అనేది ఇక్కడ రన్ అయింది హ్యాండ్స్కి. క్వాలిటీ చూడొచ్చు సూపర్ ఉంది. అండ్ ఇప్పుడైతే ఇది మెరూన్ అవైలబిలిటీ ఉంది, ఇది పింకిష్ మెరూన్. అండ్ కింద వచ్చేసి జరీ చూడొచ్చు, హెవీ వర్క్ అండి. అండ్ విడ్త్ కూడా అసలు ఎంత విడ్త్ ఉందో చూడొచ్చు మీరు, ఐ థింక్ మీకు కనిపిస్తుంది అనుకుంటున్నాను కంప్లీట్గా. సో ఇది వచ్చేసి ఇంత బాగుందంటే అంత బాగుంది. అండ్ మొత్తం కూడా అనార్కలీ అంటే ఫిట్ అండ్ ఫ్లేర్ ప్యానల్స్ వచ్చింది మొత్తం చూడొచ్చు మీరు, కాబట్టి కరెక్ట్ ఫిట్టింగ్ వచ్చి కింద విడ్త్ ఎంత విడ్త్ వచ్చిందంటే అంత విడ్త్ వచ్చింది, చాలా బాగుంది. లోపల మెటీరియల్ కూడా మనకి, లైనింగ్ కూడా చాలా సాఫ్ట్గా ఉంది. దీని కాస్ట్ వచ్చి మనకి ఎక్స్ట్రా టాజల్స్ కూడా ఇట్లా ఇచ్చారనమాట బ్రాండ్తో పాటు. అండ్ దీని కాస్ట్ వచ్చేసి 2,339 rupees ఉందండి, చాలా చాలా బాగుంది. 1.2K మెంబర్స్ కొనుక్కున్నారు, అందరూ 4.4 రేటింగ్ ఇచ్చారు. ఎంబ్రాయిడరీ కుర్తా వర్క్ అనమాట. అండ్ నేను మీకు పిక్ కూడా సైడ్కి ఇస్తాను చూడండి, చాలా బాగుంది. బ్యాక్ అయితే ఎలాంటి వర్క్ రాలేదు, బ్యాక్ కూడా ఎంబ్రాయిడరీ ఏమీ లేదు, ఇలాగా మనకి ఫాల్ స్టైల్లో ఇచ్చారు. దీనికి ఎంత విడ్త్ ఉందో అదే విడ్త్ అనేది కింద కంటిన్యూ చేశారనమాట, చాలా బాగుంది. మీకు గనక వెడ్డింగ్స్ ఫెస్టివల్స్ ఏమైనా ఉన్నాయి, వెడ్డింగ్ గెస్ట్గా వెళ్ళాలి అనుకుంటే, ఈవెన్ వెడ్డింగ్ ఉంటే కూడా తీసుకోవచ్చు, చాలా చాలా బాగుంది. పర్ఫెక్ట్ సైజ్, నేనైతే ఎం తీసుకున్నాను, కంపల్సరీ పర్ఫెక్ట్ సైజ్ మీరు మెజర్ చేసి తీసుకోండి, పర్ఫెక్ట్గా ఉంటుంది. సో ఇది వచ్చేసి మనకి లాస్ట్ డ్రెస్. ఫ్రెండ్స్ చూసారు కదా మొత్తం కూడా టోటల్ 5 to 6 ఐటమ్స్ చూపించాను, టెల్లింగ్స్ అనే డిస్క్రిప్షన్లో ఉంటాయి. మీకు ఏం నచ్చింది తప్పకుండా కింద కామెంట్ బాక్స్లో మెన్షన్ చేయండి, అలాగే నెక్స్ట్ ఏం వీడియోస్ కావాలి కామెంట్ చేస్తూ ఉండండి, సో దట్ మీరు లక్కీ విన్నర్ అయ్యే అవకాశం ఉంటుంది దసరా కల్లా కూడా. సో ఈ వీడియోలో అయితే మళ్ళీ నెక్స్ట్ వీడియో కలుసుకుందాం, అంతవరకు సీన్ నెక్స్ట్ వీడియో, బాయ్ బాయ్.